วันนี้เป๋นวันจั๋นทร์ตี้ 30 เดือนมกราคม พุทธศักราช 2566 ซึ่งตรงกับเดือน 5 เหนือ เดือน 3 ใต้ ขึ้น 9 ค่ำ ญาติโยม วันนี้เป๋นเดือน 5 ออก 9 ค่ำ ก็อากาศบรรยากาศ ก็บ่ฮ้อนบ่หนาว ปอดีปอดี วันนี้ได้พำนักพักตี้วัดทุ่งยู อำเภอเมือง จังหวัดเชียงใหม่ เพราะว่า 9 โมงนี้ก็จะได้เดินทางไปตี้วัดดอยสัพพัญญู ได้ไปร่วมในก๋านถวายภัตตาหารเพล เลี้ยงพระภิกษุสงฆ์สามเณรตี้ได้เข้ารับก๋านอบรมบาลี ตี้วัดดอยสัพพัญญู อำเภอแม่วาง จังหวัดเชียงใหม่ ก็ได้เดินทางมาตะวาเนี่ย ญาติโยม ออกจากฝางมาก็เวลา 8 โมง 8 โมงแล้วก็มาในงานศพของท่านพระครูปลัดอานนท์ ตี้วัดท่ากระดาษ อำเภอเมืองเชียงใหม่ ได้ประกอบกิจศาสนกิจในก๋านทำบุญประชุมเพลิง วางดอกไม้จันทน์เรียบร้อยแล้ว ก็ได้เดินทางจากตี้วัดท่ากระดาษ มาพำนักพักตี้วัดทุ่งยู อำเภอเมือง จังหวัดเชียงใหม่ แล้วก็ 9 โมงเกิ่งอย่างจ๊านี่ก็เดินทางไปตี้อำเภอแม่วาง วัดดอยสัพพัญญู ก็จะได้กลับเมืองฝางเฮาปู๊นน่ะ ประมาณสักบ่ายโมง บ่าย 2 โมงเนาะ อันนี้ก็แจ้งญาติโยมท่านสาธุชนตังหลายรับทราบ วันนี้เป๋นวันจั๋นทร์ เป๋นวันเริ่มก๋านเริ่มงานของข้าราชก๋านสถานก๋านศึกษา เพราะว่าเด็กๆ เยาวชนก็จะใก้สอบ ใก้สอบปลายปี๋ สอบเลื่อนจั๊น ก็ทางโรงเรียน ทางสถานก๋านศึกษาเปิ้นก็ดูแลเร่งรีบ ตี้เจียงใหม่นี่ ตะวานี่ หน้าวัดทุ่งยู ถนนตั้งแต่ถนนท่าแปมาเถิงหน้าวัดพระสิงห์ เปิ้นก็จะมี เรียกว่าถนนคนเดิน ถนนคนเดินสายวัฒนธรรม ส่วนมากก็จะเป๋นปี้น้องฝรั่งมังค่า ปี้น้องคนจีนก็มีเป๋นบางส่วน ได้มาดูกิจกรรม กิจก๋านงาน ก๋านเผยแผ่ศีลธรรมวัฒนธรรม แล้วก็ดูเรื่องอาหารก๋านกิ๋นของตี้ระลึกต่างๆ อันนี้ก็เป๋นก๋านดีตี้ผู้คนเฮา คนเมือง คนบ้านคนเมือง ทั้งในอยู่ใก้เมืองแล้วก็ตี้อยู่รอบนอก ก็ได้มาจำหน่ายจ่ายแจกขายของตี้ระลึก หื้อแก่ชาวต่างชาติ แล้วก็ต๋ามวัดตี้ติดถนนใหญ่นี่ก็มีก๋านรับฝากรถ รับฝากรถ ก็ก๋านรับฝากรถนั้นก็มีเจ้าหน้าตี้พนักงานของวัดดูแล เรื่องก๋านจอดรถ เรื่องห้องน้ำห้องท่า ก็เป๋นก๋านหารายได้ เป๋นค่าน้ำค่าไฟจุนเจือของวัดวาอารามต่างๆ นี่เป๋นสิ่งตี้น่าอนุโมทนา ตี้เฮาได้จัดทำได้นะ เปื้อบริก๋านแก่ปี้น้องศรัทธาประชาชน ป้อก๊าแม่ก๊านายขาย มาตั้งแต่ 2 โมง 3 โมง มาตั้งบูธตั้งร้าน เปื้อต้อนรับแขกจากต่างประเทศในประเทศมาเยี่ยมมาเยียนถนนคนเดินเจียงใหม่ อันนี้ก็เป๋นสิ่งตี้ได้มาปบ ได้มาฮู้ ได้มาหัน แต่ตุ๊เจ้าเปิ้นบ่หื้อเดินเน่อญาติโยม ตุ๊เจ้านี่ไปเดินแออัดยัดเยียดไปต๋อนค่ำต๋อนมืดนี่บ่เหมาะสม องแม่ข่านี่ คลองแม่ข่า วันนั้นก็หันเปิ้นพัฒนาริมคลอง โดยเทศบาลนครของเจียงใหม่เฮาเนี่ย เปิ้นได้พัฒนาคลองแม่ข่า แม่ข่านี่เป๋นน้ำเสีย ญาติโยม น้ำไปลงคลองแม่ข่านี่ก่อนดำกิ๊ก และตั้งแต่เปิ้นพัฒนาหื้อน้ำใสสะอาด สองข้างคลองก็มีก๋านจำหน่ายจ่ายแจกขายของตี้ระลึก เป๋นเสื้อผ้าอาภรณ์ ของประดับประดาตกแต่ง โดยเฉพาะอย่างยิ่งอาหารพื้นเมือง ญาติโยมนะ อาหารพื้นเมืองเนี่ยเป๋นไส้อั่ว เป๋นจิ๊นส้มมก เป๋นของพื้นเมืองตังล้านนา น้ำพริกหนุ่ม น้ำพริกตาแดง น้ำพริกฮ้า แคบหมู เป๋นสิ่งตี้ดีเนี่ยเนาะ อนุโมทนากับญาติโยมต้านสาธุชนนะ ตี้เฮาได้ทำสัมมาชีพ สัมมาชีพนี่คืออาชีพตี้ถูกต้อง ญาติโยม ถึงแม้ว่าจะได้เงินได้ทอง ปัจจัยตี้ได้มาเนี่ย มันบ่นัก มันบ่นัก มีอาชีพตี้ถูกต้อง บ่ไปงัดแงะของเปิ้น บ่ได้ไปโบ๊ะเอาตู้เปิ้น บ่ได้ไปจกเอาสตางค์ของเปิ้น บ่ได้ไปโลภไปอำใส่นี่ เฮาทำด้วยความซื่อสัตย์สัมมาชีพ ซื่อกินไม่หมดนะ คดกินหมด ญาติโยม คนเฮาคนซื่อเนี่ย กิ๋นบ่หมด มันกิ๋นนมนาน ถ้าไปคดไปโกง ไปเบียดไปบัง เปิ้นฮู้เกี่ยว เปิ้นฮู้เรื่องฮู้ราว จับหลักฐานได้ เปิ้นไล่ออกนะ ไล่ออก บ่ว่าข้าราชการบ้านเมืองระดับไหนก็ต๋าม หรือในวัดในวาก็ต๋าม ตุ๊เจ้าพระสงฆ์ต๋นใดก็ต๋าม ถ้าประพฤติปฏิบัติบ่ดีเนี่ย ครูบาอาจ๋ารย์ผู้บังคับบัญชาเปิ้นบ่เอาละ อัปเปหิ ออกจากสถานที่ บ้านเมืองเฮาก็เหมือนกั๋น ญาติโยมนะ บ่าเดี่ยวนี้ โอ้ ก๋ำลังตี้ได้ตรวจสอบเรื่องงานต่างๆ ของก๋านดูแล เกี่ยวกับตังบ้านตังเมืองตังหยัง ใผคดใผโกงตี้ไหน ปาคนตังนอกเข้ามาหากิ๋นในประเทศไทย จ๋นร่ำจ๋นรวย จ๋นมีเครื่องบินขี่อะ ญาติโยมนะ จ๋นมีเครื่องบินขี่ประจ๋ำตั๋ว มีรถหรู รถหรูนี่ โอ้ รถคันนึ่งก็ 20 ล้าน 15 ล้าน มีหลายคัน จ๋นร่ำจ๋นรวย สูบเอาเลือดของปี้น้องประชาชนคนไทยไป คนเฮาตี้บ่มีโอกาสก็เซาะหาเก๊ากิ๋นค่ำ หาเจ๊ากิ๋นค่ำ อันนี้ก็ทางราชการบ้านเมือง ทางก๋านปกครองประเทศก็พยายามตี้จะหื้อบ้านเฮานี่เที่ยวกวาดหื้อใสสะอาด เปิ้นจะมาเอี่ยวมาแหวง อันนี้ก็สำคัญนะ ญาติโยมนะ สำคัญ วัดวาอารามก็เหมือนกั๋น ญาติโยม ขอหื้อวัดนะร่มรื่น วัดร่มรื่น วัดมีก๋านปฏิบัติธรรม วัดมีความสะอาดสะอ้าน จ้วยกั๋น ญาติโยมจ้วยกั๋นเน่อ คนบ้านคนจองไปวัดไปวา ก็ไปดูฐาน เปิ้นว่าไปวัดไปดูฐาน ไปบ้านไปดูครัว ฐานคือหยัง ฐานก็คือ แต่ก่อนเปิ้นฮ้องวิทย์ วิทย์ขี้มาเต๊อะนะ ฐานนี่ก็คือส้วม ไปวัดไปดูฐาน ส้วมบางตี้เนี่ย โอ้ ญาติโยมนั่งบ่ได้นะ มันสกปรกรกรุงรัง บ่ดูแลผ่อควาย เหลืองสะปะตึงปึ้ง ไปนั่งนี่คันก้นยุบยุบยับยับ โอ้ เฮาก็ต้องจ้วยกั๋นละ ญาติโยม จ้วยกั๋น ไปวัดไปดูฐาน ไปจ้วยกั๋นล้างห้องน้ำห้องท่า ทำความสะอาดเช็ดถู ซื้อน้ำยาล้างห้องน้ำ ซื้อผงซักผ้า ซื้อแปรง ไปถวาย ไปถวายหื้อแก่ตุ๊เจ้าอาวาส ญาติโยม เจ้าอาวาสหันนี่จะตกใจ๋ เอ๊ะ โยมนี่ซื้ออะหยังมานี่ ซื้อน้ำยาล้างห้องน้ำ ซื้อแปรงเช็ดถู ตกใจ๋จะใดก็เพราะว่าเปิ้นจะได้เฮาเนี่ยกระตุ้น กระตุ้นหื้อตุ๊เจ้าพระสงฆ์ได้ดูแลห้องน้ำห้องท่า เป๋นตี้ต้อนฮับแขกมาพาไป อันนี้สำคัญ สำคัญ ญาติโยม สำคัญมาก ไปดูบ้านหื้อดูครัว ไปบ้านหื้อดูวัด ไปวัดหื้อดูฐาน ไปบ้านหื้อดูครัว บ้านจะสะอาดสะอ้านนี่ครัวไฟเน่อญาติโยม ห้องครัว ครกไหตะไลป้าก เก็บไว้เป๋นสัดเป๋นส่วน เอาห้อยไว้ เอาเสียบไว้ เอาไว้เป๋นตี้เป๋นตาง บ่ใจ้เหี้ยหายาหยาด โอ้ เหี้ยต๋ำน้ำพริกโคลกๆ เอาน้ำพริกใส่แก๋ง ครกก็บ่ล้าง เอาคว่ำลงเอ๊ะ ว่า เนี่ยญาติโยม มันรกรุงรัง มันบ่สะอาด มีดก็เอาไว้เหียติ้ง มุยเอาไว้เหียติ้ง อะหยังของใจ๊ไม้สอยเป๋นเคียงเป๋นหยังหื้อล้างหื้อสะอาด ทำเป๋นอ่างล้างถ้วย อ่างล้างถ้วย มีก๊อกลงมา เอาถ้วยเนี่ยล้าง ล้าง ล้างเสร็จเรียบร้อยก็เอาต้องตากแดดนะญาติโยมนะ ต้องตากแดด มีฮ้าน มีฮ้านตากล้างถ้วย ตากถ้วยอย่างต่างๆ นี่ข้อสำคัญ บ้านจองของเฮาตี้อยู่อาศัย หื้อมันสะอาดสะอ้าน ปลอดภัยจากโรคภัยไข้เจ็บ ในห้องนอนแหมญาติโยม ห้องนอนนี่ โอ้ ผ้าตุ้ม ผ้าห่ม ผ้าเครื่องหัวครัวใบ จะไปหื้อมันสูนกั๋นเน่อ ผ้าป้อจายไว้ติ้ง ผ้าแม่ญิงไว้ติ้ง จะไปสูนอะสูนอาน เพราะว่าผ้าครัวป้อจายสูนกั๋น มันคมวะ ญาติโยม มันคมกั๋น มันบ่นับถือกั๋น บ้านนั้นก็บ่ใค่จะเรียบร้อยดีงาม จัดไว้เป๋นสัดเป๋นส่วน ญาติโยม ดูก็งามต๋า หายก็ได้ฮู้ ดูก็งามต๋าเนี่ยญาติโยม อย่างวัดวาอารามก็เหมือนกั๋น ถ้าเฮาดูแล้วเปิ้นจัดเป๋นสัดเป๋นส่วนแล้วมันงามต๋า หายก็ได้ฮู้ ใผยกไป ใผแกะไป ใผโบ๊ะเอาสตางค์ไปเนี่ย ฮู้ ญาติโยม เนี่ย สำคัญ สำคัญ เฮาจ้วยกั๋นพัฒนา จ้วยกั๋นสร้างสิ่งตี้เอาเป๋นสาธารณประโยชน์ ถนนหนตางตี้ไหนมันบ่เรียบร้อย ไฟบ่สว่าง ก็แจ้ง อบต. แจ้งเทศบาล สมาชิก อบต. สมาชิกเทศบาลตี้เฮาเลือกสรรเข้าไปน่ะ โอ้ ไฟหน้าบ้านอี่แม่มันบ่มีเน่อ มันบ่สว่าง หมาก็เห่าเมื่อค่ำเมื่อคืนก็น่ากลัว ได้แจ้งบอกเปิ้นไป ต้านนายกเทศมนตรี ต้านนายกองค์การบริหารส่วนต๋ำบล ได้เลือกเข้าไปแล้วเนี่ย ญาติโยม หื้อไปบริการปี้น้องประชาชนนะ ปี้น้องประชาชน เลือกเป๋นตั๋วแทน ตี้เป๋นตั๋วแทนเขาปี้น้องประชาชน ทั้งสมาชิก อบต. ทั้งสมาชิกเทศบาล เลือกเข้าไปแล้วบ่เยียะก๋าน นี่มันแต่งตั๋วอะเละมาเปี๊ยะเฮานี่ โอ้ แต่ก่อนนี่ก่อนจะเลือกตั้งไว้มือปอแป๊ะนะญาติโยม โอ้ ได้เป๋นแล้วก็เอาละ เมินเฉย ทำทาง เรียกว่าเป๋นคนทาง เป๋นคนใจ๊บ่ได้ญาติโยม ทางเนื้อทางตั๋ว แล้วก็เป๋นคนใหญ่กว่าเฮาละ บ่ได้ ตี้จริงเป๋นตั๋วแทนของปี้น้องประชาชน นี่สำคัญนะ สำคัญ อยู่ร่วมกั๋นอย่างสังสรรค์และมีความสุข ก็บ่เมินบ่นานนี่เปิ้นก็จะเลือกตั้งใหญ่ในประเทศไทยเนี่ย ญาติโยม ก๋ายไปก๋ายมาต๋ามถนนหนตาง ต่างอำเภอก็มีรูปของผู้ตี้จะทำเป๋นนักก๋านเมือง จะเป๋นนายก จะเป๋น ส.ส. เนี่ย เปิ้นเอารูปมาโชว์ก่อน แต่ตางก๋านเปิ้นก่ำลังคัดสรรเรื่องของกฎหมายเลือกตั้ง เรื่องของกฎระเบียบต่างๆ หื้อมันพร้อมเสร็จ ต้านนายกรัฐมนตรีก็จะประกาศยุบสภา คือสภาก็จะหมดแหมเดือนป๋ายเนี่ย เดือนมีนาเนี่ย สมัยประชุมก็จะหมดแล้ว ก็จะมีก๋านเลือกตั้งใหม่ ทีนี้เลือกตั้งเนี่ยญาติโยม หื้อคัดสรรเซาะหาคนดีๆ เข้าไปนั่งสภา ถ้าเปิ้นมาแจกสตางค์ก็เอาอะ เอาเต๊อะเน่อ แต่เฮาจะเลือกใผก็เรื่องของเฮา บ่ต้องไปกั๋วเนี่ย เลือกใผเรื่องของเฮา ถ้าเปิ้นมาแจกสตางค์ เอาคนนี้คนนี้เนี่ย เอาติ๊กๆ เป๋นค่าน้ำค่าไฟ ค่าบริโภคอย่างต่างๆ แต่ถ้าเฮาเลือกเอาคนตี้เปิ้นแจกสตางค์แจกเนี่ย ถ้าเปิ้นได้เป๋นน่ะ เปิ้นจะไปเอาปุ้น เอาต้นปุ้นน่ะ ญาติโยม เอาต้นสตางค์ปุ้นน่ะนะ เยียะอย่างใด นโยบายอย่างใดตี้จะได้ตางค์ปิ๊กคืนเนี่ย ปิ๊กคืนสู่ส่วนตั๋ว สู่พรรค นี่เฮาต้องพิจารณาเน่อ ระบอบประชาธิปไตยเนี่ยนะ ญาติโยมนะ นี่ก็ฝากไว้ วันนี้ก่อนจากกั๋นฝากหลักธรรม คือญาติโยมสักข้อนึ่ง หลักธรรมนี่คือสัจจะ สัจจะคือความจริงใจ๋นะญาติโยม สัจจะนี่แปลว่าความจริงใจ๋ ซื่อตรง ซื่อตรงต่อตนเองและคนอื่น เมื่อเฮาถือสัจจะ ว่าจะทำสิ่งนั้นสิ่งนี้ จะไปลืมกำสัจจะ สัจจะนี่แปลว่าความประสบความสำเร็จ มีเครดิต มีคนนับหน้าถือต๋า คนบ่มีสัจจะนี่ญาติโยม อู้ จึงบ่ใค่คบ จึงบ่ใค่คบค้าสมาคม มันขาดสัจจะนี่นะ อู้อย่างนึ่งเป๋นไปอย่างนึ่ง อู้ปิ้นป่องปิ๊ดแป๊ก ปิ๊กป๊อกปิ๊กแป๊ก ทำเป๋นเล่ห์เหลี่ยม ทำเป๋นมาดเนี่ย โอ้ ใผบ่ใค่คบค้าสมาคมเลย เพราะบ่มีสัจจะ สัจจะแปลว่าความสัตย์ซื่อจริงใจ ต่อตนเอง ครอบครัว สังคม วัดวาอาราม คือมีสัจจะสัตย์ซื่อ เฮาก็จะเป๋นคนตี้มีคุณค่า มีคุณธรรม มีคุณค่าสำหรับชีวิต ตี้จะได้ทำประโยชน์ตนประโยชน์ต้านในวาระโอกาสต่อไป เอาละ วันนี้รายก๋านธรรมะประทีปส่องตาง ได้มาปะมาพบศรัทธาญาติโยม ต้านสาธุชนตังหลายก็ปอสมควรแก่กาลเวลา ขอความผาสุก ความเจริญ ความมีธรรม จงมีแก่ศรัทธาสาธุชนญาติโยมทุกท่าน หื้อต้านตังหลายได้ประสบสุขโชคดีประกอบไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋นทุกรูปทุกท่านทุกคนด้วยเทอญ เลิศฟ้านภาลัย ก้องไปทั่วเขตสยาม น้ำสามผิวงดงาม ยามได้มาโยนยิน มเหสีแห่งเมืองฝาง น้ำผิวสวยทั่วถิ่น ร่ำลือทั่วท้องทัน โสภินยิ่งกว่านางใด สามกาลเวลา สีผิวนางเปลี่ยนแปลไป ในทุกช่วงยาม เลิศล้ำอำไพ เพลินพิศไฉไลงดงาม หนึ่งในสยาม พระนางสามผิวยิ่งใหญ่ ช่วงเช้าเงางามผิวขาวนวลชวนทักษา พอถึงตอนสายมา ช่วงเที่ยงผิวนางเหลืองผ่อง ติดตราตรึงใจแม้นใครได้มอง งามเหมือนดั่งรูปทอง มองแล้วสุขอุรา ค่ำลงเปลี่ยนแปลง ผิวแดงระเรื่องามตา พาให้ชวนชม องค์พระเจ้าฝาง แม่นางสามผิวคู่สม ผู้คนนิยม สมบารมีศรีล้านนา กษัตริย์กรุงอังวะ ได้แล้วอยากยลชม สุทโธธรรมราชาฤทัยตรม ระดมยกทัพชิงนาง แม่นางสามผิว และองค์พระเจ้าฝ